ওম নমঃ শিবায়, হর হর মহাদেব। প্রিয় ভক্তবৃন্দ, নতুন পাঠশালা ইউটিউব চ্যানেলের পক্ষ থেকে সকলকে স্বাগত জানাই আরও একটি নতুন ভিডিওতে। প্রিয় ভক্তবৃন্দ, আপনি কি খুব সমস্যায় রয়েছেন? আপনার কোনো ইচ্ছেই পূরণ হচ্ছে না? আজ আপনার সকল ইচ্ছে পূরণ করবেন স্বয়ং মহাদেব। প্রিয় ভক্তবৃন্দ, আজ মহাদেবের এই মন্ত্র ভক্তিভরে শুধু 108 বার শ্রবণ করেই দেখুন, মহাদেব খুব দ্রুত আপনার সকল দুঃখ কষ্ট দূর করবেন, আপনার প্রতিটি মনোকামনা পূরণ করবেন। মহাদেবের এই মহামন্ত্র শুধু শ্রবণেই অবশ্যই মিলবে ফল। তাহলে চলুন দেরি না করে ভক্তিভরে 108 বার শ্রবণ করি মহাদেবের মহাশক্তিশালী মন্ত্র। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় মহেশ্বরায় ধনম প্রদায় চ নমস্তুতে। ওম নাগেন্দ্র হরায় মম শ্রীকণ্ঠেশ্বরায় অনন্ত ধর্মায় महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते। ॐ नागेन्द्रहराय मम श्रीकण्ठेश्वराय अनन्तधर्माय महेश्वराय धनं प्रदाय च नमस्तुते।